이번 대탈량 우리 쪽으로 잡혀. 내 쪽에 사람이 왜 이렇게 많지? 내 쪽에 없는데요? 다 쫄러 갔다. 내 차도. 거기보다 좀 더 갔어. 좀 더 갔어. 3창고에 사람 4명. 로스 3창고. 와우, 옥상 내렸는데. 가방. 와우. 백만 덕분인 제일 없는데 진짜. 와우, 성공만. 와우. 와우. 대단해. 아니, 옥상 말고. 이번 판. 상가방 아래도 있네. 와우. 상가방 보이네. 와우. 아 저기서 모이면 되나? 알령 그대이야. 아, 만두 냄새나. 만두. 그럼 어디 팀이 이렇게 잘 뜨지? 불안한데? 오늘은 몬스터가 좋더니만. 난 그런 거 찍을 줄 알지. 여기 엠포스 있다. 엠포에 개머리판 뿌려놓을게. 위에도 근데 뿌려놓을게. 이건 가야 한다. 어휴. 판은 어디다? 가서 삼가방도 먹고. 냄새가 너무 맛있다. 하나 시켜 먹어. 내가 가야 된다고요. 어? 하는 거야? 이게? 그러니까 자기가 하는 거야? 일단은 그럼 이걸 안 해야 되잖아. 존도하고 그러면 되지. 우리 이제 얼마든 졌다. 안 돼. 그래. 형이 안 된다는데 내가 뭐라 그럴까? 그 삼가방은 저쪽에 있다. 다른 창고. 냉. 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 여기에
왜 대상이 있어? 눈 있는 거 있냐? 눈은 남는 겁니다. 눈이 없어 지금. 하는 뭐 그렇게 많아. 정모 1번 핑안 털었지? 네. 스트레스가 안 보이는데? 그래? 큰데 있어. 그 창고 큰데. 태그랑 같이 있어. 뭐야? 언젠간 그가 내게 용. 눈을 지켜라. 집 안에 있어서 그나마 다행이네. 아니, 밖에 있다고? 안 움직이고 있는데? 이거 한 번쯤 꽤 큰게 같은데. 죽었어. 스트레스 말고 미니 쓸까? 왜 스트레스 찾았어? 어. 아니, 그 창고에 있어. 그 창고 큰데 있어, 큰데. 근데 1층에 있냐? 어? 아니, 그 창고, 팀 찍어놓은 창고. 뭐 여기 있다고? 어. 세 개로 나눠지는 데서 제일 큰데 있다고. 그럼 저쪽이 아닌데? 찾았다. 왜 안 보이냐? 아이 참 근수 지키기 위해서 저쪽을 파밍해야겠잖아. 가자. 잠깐만 차 소리 나는데. 왜? 네 뒤에 얘네 있어? 밑으로 내려가지? 아, 얘네 밑으로 내려가는데? 뭐 요런 데 갈라나 보지. 근수가 아까보다 움직였는데? 돌아왔어. 아, 형, 여기 8배 나도 배율 줘요. 일단 나 낄 SR이 없어요. DMR? SR이나 DMR이나. 하나 썰면 되지. 뭐야, 일로 와. 여기 내가 내려가서 뿌려줄게. 나도 눈 좀. 여기 삼배낭 있다. 야호. 여기 있네. 뿌렸어요 제가. 형밖에 없어. 나도 눈 배율 줘. 그래서 8배 어딨어? 8배 이 집인가? 옆집인가? 옆집인가? 가자. 이쪽에 차 있어요. 여기 안 턴 거 같은데? 거기 털었을걸? 아, 거기 안 털었던 거 같아. 안 털려 있어. 대탄 필요한 사람. 나, 오케이. 레이건? 괜찮. 나 2개 남아가지고. 여기 차. 네. 왜?
아 뭐야 원제야? 누나 내리랑 여보세요? 아 근데 목소리 많이 작았어요. 저 PC방이 좀 작은 것 같아. 그때 그 PC방이냐? 아 여기 운전 중이라 그럴 수도 있어. 아니야 그냥 작아. 어제도 원재랑 공식하는데 작더라 진짜. 어때요? 괜찮아. Not bad. 총 영상했어? 특성 그거 후인 지어주는 거 있거든. 어. 후인 그거 개 좋아. 그거 일단 그거 박아놓으면은 어, 든든함. 어. 제일 한번 빠르게 때리면은 파밍해볼까? 못 튀어나옴. 야 맥시머가 140원이야. 와우. 말이 되냐? 오늘은 용경 맥시머 140원에 빨아. 그냥 한타 중에 1, 2, 3, 4, 5 빨아도 300원 정도밖에 안 나옴. 여기 털려 있는데요. 아 진짜? 네. 또 놀랍네. 이 새끼 문다 파밍했는데. 떡하니 M16 스킨이 쓰여져 있는데. 가자. 안돼. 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 특성어도 의미가 있나? 약간 눈이 없는데. 뭔 소리야? 아, 눈이 여러 개 있고 특성도 여러 개 있으니까 조합해가지고 약간 시너지 효과가 아니라. 아니야 롤도 룬은 사라졌어. 아 그래? 한 개로. 오 오른쪽. 오른쪽에 차 있다 차. SR 소리 났어. 이거 무슨 소리지 이거? 랩탑인가? 아니야. 사고 같은 사고 에미사? MV3인가? 내가 운전할 땐 같이 띵칸기 만들어요. 빠르유. 보급 바다 같아요. 아니면 이쪽. 어디로 가는 게 안전할까? 쌍보급이네. 그러게. 저것도 바다 같은데 왼쪽에도? 오 야 정면 집. 스크스. 계좌는 호잇. 호잇. 아 뚝배기 달았어. 아 뚝배기 달았어. 거기서 멈추게? 여기 왜 차가 있지? 젠인가? 제니야. 아 구상 한 개밖에 없네. 내가 줄까? 나 하나만. 깜짝이야. 눈. 대탄 좀 대탄하고 구상 좀. 무슨 뿌렸어 아까. 아니 어디? 아까 달라고 했을 때 바로 그 자리에 뿌렸는데 이거 안 돼? 그거 전데요? 계속 있는데? 어디야? 이거 근처였어. 나도 구상 하나밖에 없었네. 덕목이 일로 와봐. 맹. 너무 큰데? 뭐가? 배율이 그거였어. 뒤에 차 소리. 25? 5방향. 저 어디냐? 여기. 점점 가까워진다. 컸다. 섰다. 왜 이쪽에 쓰냐? 두 명. 지금 문 열렸다 닫혔어. 한 명 김집 왼쪽, 한 명 김집 오른쪽. 저뭐 던져봐도 돼요?
한 명 나왔다. 밖에 나왔다. 다시 들어갔다. 2층. 아, 너무 빨리. 샷. 아, 한 명 어디 있어? 내 앞에. 내 앞에 뛰어야 돼. 나이스. 뭐야. 갖다 줘. 이 새끼 힐템도 없어. 위에 눈이다. 배율도 없어. AR 보정기 있다. 이제 4배 있어 형. 6배 있다. AR 보정기 좀 풀리네. 됐다. 왜 새끼들이 다 힐템이 없어? 얘 총 뭐야? 움프의 캠? 얜 총 뭐야? 얘 내 캠이야 그냥? 바로 뒤에 거기. 왜 실탄이 없어? 바로 뒤에. 내가 7탄 다 먹었어. 아, 7탄 아니었냐 동무가? 나 30발. 됐어. 보급 어디? 28만 더. 아니야 조금 멀어. 조금 멀어. 예스. 아 저기구나. 이쪽 새거 있었나? 이 뚝새가 없었어. 애가 있을걸 여기? 그거 내가 먹었어. 아 그래? 어어. 반 까진 거 있다 여기. 이쪽인가? 야, 여기도 너무 유명한데. 방금 쏜 거 어디지? 모르겠어. 소음기라서. 거 아닌가 이거? 아니야 쏜 거야. 얼마나 내가 헐. 가야 돼요. 많이 가야 돼요. 와 정말. 이 얘네 피 타고 가자 얘네 거. 꿀 먹꿀. 이거 말고도 여기 차 또 있잖아. 아 그렇네. 너네 그거 타고 가. 나 이거 탈게. 아 이거 그 연료가 없다. 아 여기 안에 연료통 있었어. 여기 작은 집. 근데 저거 차도 야 아 반피야? 한차 타기 싫어서 그런 건데. 그러긴 한데 반핑에 서대에서 반핑. 왼쪽에 사람 있을 것 같은데. 보급 때문에? 아니 그냥. 근데 오른쪽에도 총소리 났잖아. 그럼 직진이다. 직진이지. 갖다 줘. 세 명이 네. 무겁잖아. 맘 내리자. 아이 참 이래가지고 내가 따로 탈라 한 건데. 아 이거 어디 자리 잡아야 되냐? 아 형. 라라라라라. 어우 렉. 보자. 그런데 살다 1번 핑. 그쪽으로 올라가면 맞지 않나? 아 일단 차 있다며. 집에 차이 진집에 사람. 그니까 누가 거기한테 왼쪽으로 지나간다. 아니 사람 있으면 피할 데가 여기밖에 없지. 아니 나좀 더 오른쪽으로 갈 생각. 그만 써주세요. 저희 선량한 시민입니다. 그랬더니 그만 쏴줌. 말이 통하는 친구들이네. 이런데 자리 잡을까? 오른쪽에 차 있다. 어느 쪽 능선. 사람 있는 것 같아. 어. 저기 310에 차 2대 있다. 저 300쪽 방향. 그 거기 왼쪽으로 가면 사람 한 명 뛰어간다 지금. 위에도 가야 돼. 네, 오죠.
아까 우리 쏘던 데에서 사람 나왔다. 어, 얘들아 추진력 있잖아. 별론 것 같아. 예를 들어 뭐 프링클 쓸 때도 그래. 그래. 아, 근데 플링크 완전히 누워야지. 그 누웠을 때. 근데 별론 것 같은데? 별론 거 같아. 아니야, 은근히 기상무적 이용해서 그거 하면 꽤 좋아. 그 쓸만한 캐릭이 따로 있는 것 같아. 호다다닥 빠져나갈 수가 있음. 이남 탱커 전투 태세 되는 애들 많겠는데. 전투 스가 대세가 무슨? 뭐지? 방어력 1.5. 그래요. 그거 좋아? 얘 좋아. 그거 그냥 1.5초잖아. 중요하죠. 그냥 제압이 제일 좋은 거 그냥 같아. 탑 때문에 그런가? 탑다센거 맞으니까. 그지? 근데 또 짤짤이 뷰 가지고 있는 애들 있으면 뭐 디아나 샬럿이나 뭔가 일단 그냥 굿. 개인이에요. 나 근데 타겟 좋다. 제압이 사기네. 제압 타겟. 제압이랑 코인이 그것만으로 일단 게임 거의 먹고 가. 레오노르 존나 좋던데. 이거 어렵다. 그래서 그렇지. 아니 그 특성하고 너무 잘 맞아. 공식에 뭐 없나? 맥시머 비싼데 못 쓰던 애들. 저기 사람 있다. 저기 등선에. 나 확인. 105. 아? 가만히 안 있는다. 일단 냅둬보는 게 나을 것 같은데. 자기장 바뀐데? 뛰어들어오는 애 있는데? 아니야. 이인이야. 살짝 인. 뛰어들어오는 애 있다고. 안에도 몇 방향? 뛰어. 방향 한 번만. 아까 똑같은데 105 이제 들어갔어. 이거 맞지? 뭐 정확히 따지면은 뭐 95긴 했는데 그래도 105 보더라도 보였을 텐데. 팔 들어봐서 안 보였는데. 아 그래? 둘 다 8배냐? 네. 상상. 얘네 들어와야 되는데 어떻게 들어오려고 저렇게 싸우고 있노. 걔는 생각하고 있을 거야. 싸울 수밖에 없을 거야. 한 명 내려오고 있다. 100방향. 100방향 한 명 내려오고 있어. 이미 다 내려왔어 얘 한 명. 확인. 쏠까? 쏠만한데? 더 가까이 오면 써 확실할 때. 그리고 이제 105 애들 내려오는 중. 한 명 내 오른쪽 올라온다. 나도 보인다. 얘 쏘다. 얘 쏴야 된다. 이건 쏴야 된다. 배구에서 쏴준다. 씨. 근데 바로 오른쪽이었는데 얘네. 그러니까 나도 오 날랐다. 수류탄. 얘도 우리 봤나 보다. 아니면 쟤네가 말해줬거나. 처리가 성공 안 되면 나 멀리 있는 애 쐈다. 딴데 보고 있어. 이거 내 수류탄. 하나 기절. 오케이, 나이스. 어디 기절이야? 그 내려오던 애. 아니야. 내려오던 애. 아 뭐야. 바로 옆에. 아까 근수가 수류탄 던진데 그쯤이다. 동무가 연막 없냐? 레이크. 잠깐만. 나 던져줬긴 했거든. 막걔 맞았다. 동마 보이지? 어. 아니다. 살려라 이제. 살려. 나도 피가 없다. 제발. 발소리 들리는데? 이상 정가운데거든. 킬. 자, 뭐야 얘는 다른 애야? 그런가? 바로 킬인데? 그런가 봐.
형 기절킬 안 들어왔지? 기절길 안 들어왔어. 아니면 기절길 뺏겼을 수도 있지. 일단 여기 1평집에 한 명 있었거든. 두 명 있었거든. 아 진짜 5톤밖에 없어. 걔 힐템 있냐? 부상 좀 있다. 부상 3개 뭐 아주 드링크 많아. 이거 뭐가 먹어라. 필요해요? 소사도 있고 있을 것 같은데. 난 일단 뚝이 필요한데. 뚝 없네. 아 있다. 우리 장인장 성가운데. 존나 위험하다 이거. 얘 다 죽었나? 아 씨발. 안 죽었네. 아 근데 어디 썼는지 안 보인다. 빨리 봐. 메딕 간다 메딕. 또 빼놓는데. 얘네 건너와야겠지? 우리 이거 왼쪽에 있나? 왼쪽에 없으면 왼쪽으로 우리가 돌아도 괜찮은데. 얘 연막 까고 달렸다 1평 애들. 많이 달렸어 지금? 정확하게는 못 봤어. 이 앞에도 연막 피어져 있다. 오른쪽으로 뛰어나 보네. 최후의 저장 13인데. 뭐? 최후의 최고의 저장. 장 건데 그걸 좀 직접 써보면 어. 별로야. 맞아. 어차피 그 피까지 떨어지면은 중간에서 연기에서 뒤지거나. 그래도 한 600. 600은 근데 하는데 그렇긴 하는데 난 그렇게 별로더라. 막- 막 체감되고 막 그런 건. 난 차라리 린스칼라 이런 애들한테 한판 버티는 걸로 써. 그거 그리고 있어가지고 아 나 피 많다 버틴다 했는데 갑자기 돌연삼. 피쩍 빠져. 트루퍼 버프 빠지듯이 쫙 빠져가지고. 아 7초구나. 근데 풀은 밀어가지고. 좋은 내 자가인데. 바로 앞에 하나 있다. 그니까. 저 보인다. 아니면 아예 김이남의 불고래를 써가지고 그냥 아예 그걸 해볼까? 피셋으로. 그거 해봤는데 레베카 써봤거든? 근데 이게 좋아. 자, 1평집에 있는 것 같은데. 한 명 뛴다. 아 여기 있다. 240. 우리 머리 위 이등선. 정목이 조심. 이게 안 맞았어? 덕목이 너 거기 있으면 들어와야 된다. 적당히 가야 된다. 뭐야? 뭐야? 다시 240이 있었어. 여기서도 240이 있었어. 아 근데 이거 최후의 장막 좋은 게 없는 것 같아. 끝내서 우리 바로 앞에 연막. 쟤 저쪽에 있으면 아웃이거든. 이쪽으로 들어올라나 보다. 싸운다. 살짝만 안 해줘. 저기 2이네? 밑으로 내려가야 되거든 이거. 3대 7명. 4명? 숨결이 있냐 아니면 할인 품이야 그냥. 3명. 잠깐만. 70원 실 그거 30할인. 체력 회복 그거 별로야. 그냥 70할인. 여 앞에 한 명. 바로 앞에 한 명. 220. 니네한테 한 240쯤? 동선 위에? 어. 손목이 있어가지고. 보내봅니다. 아니 이거 없으면 심심한데. 좀 맞춰놨거든? 샷. 이렇게 3대2. 나도 힐 좀. 드링크 하나 기부 받습니다. 일로 와봐. 뒤에 있어 얘. 여기 뒤에 뿌려놨어. 먹었습니다. 안전빵. 여기 있다. 280. 멀리? 조금 멀어.
야 술탄 터뜨리는데. 거기 얘 투척 없네. 일단 잡을게. 일단 본거 한 명인 거 같거든. 일단 우리 위치 유리하니까. 뭐 날라온다, 뭐 날라온다. 연막 피우는 거 보니까 얘네 2명이다. 2명 팀이다. 뛴다, 뛴다. 오른쪽 뛴다. 너 네가 던졌던 나무. 하나 왼쪽 있다. 왼쪽도 하나 뛴다. 해탱도 나 세울 때가 아나 기절 소리. 얘한 대. 여기 붙었다. 여기 기절. 나이스. 내 이- 바로 앞. 내 바로 앞. 천천히 천천히. 구상 하나 있어? 내 구상 있어? 있어 있어. 일로 와봐. 내 바로 앞. 보여 보여. 지금 계속 빼꼼빼꼼 하는 거 보이거든. 얘 어차피 와야 돼. 일어났어. 이제 스카. 갑자기. 그쪽만 째면 될 것 같아. 오른쪽 오르막길이야. 못 올라와. 못 가 못 가. 아직도 저기 있다. 오른쪽에 나왔다. 아 저기 있다. 상전. 뭐야 이게? 이 새끼 애기야? 아, 까비 많이 내려, 많이 때려. 얘 와야 돼. 나이스. 뭐야 이게? 야, 많이 때렸어. 아, 휴. 이제 다시 원지랑 사파로 가줄까?